నమస్తే నమస్తే నమస్తే. సో వెల్కమ్ టు హౌలెస్ ఎల్షా కిచెన్. సో ఈరోజు మనం ప్రెగ్నెన్సీ పిల్లో అన్బాక్సింగ్ అండ్ ఫుల్ డెమో చూసేద్దాం. సో ఇంకెందుకు ఆలస్యం, వీడియోలోనికి వెళ్ళిపోదాం. నమస్తే, వెల్కమ్ టు హౌలెస్ ఎల్షా కిచెన్. సో ఈరోజు నేను మీ అందరికీ మంచి ఇంపార్టెంట్ న్యూస్ చెప్పడానికి వచ్చాను అనమాట. సో ప్రెగ్నెన్సీ అంటేనే అందరికీ చాలా ఒక విలువైన విషయం అని చెప్పాలి. అందరూ హ్యాపీగా ఫీల్ అయ్యే విషయం. ఫ్యామిలీ అవనివ్వండి, లేదంటే రిలేటివ్స్ అవనివ్వండి, లేదంటే ఫ్రెండ్స్ అవనివ్వండి, ఎవరైనా సరే చాలా హ్యాపీగా ఫీల్ అవుతారనమాట. ఎస్పెషల్లీ మనం చాలా హ్యాపీగా ఫీల్ అవుతాం. సో దేవుడు ఇచ్చే వరంలో అమ్మతనం అనేది ఒక వరం అని చెప్పొచ్చు. సో ఈరోజు ప్రెగ్నెన్సీలో చాలామంది చాలా రకాల ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటారు. ఒకసారి ప్రెగ్నెన్సీ వచ్చిందంటే ఆ మార్నింగ్ సిక్నెస్ అవ్వచ్చు, లేదంటే టైర్డ్నెస్, నాసియా, ఎక్సెట్రా వాట్ ఎవర్ ఇట్ ఈస్, మీ అందరికీ బాగా తెలుసు. సో ఇలాంటి మనం బాధపడుతూ ఉంటాం. తర్వాత ఫేస్లో తేడా వస్తూ ఉంటుంది, హెయిర్లో తేడా, నెయిల్స్లో తేడా, లేదంటే డ్రెస్ ఫిట్టింగ్స్లో తేడా వస్తుంది. డ్రెస్సెస్ కూడా సెలెక్టివ్గా కొనుక్కుంటూ ఉండాలి. అయితే ద మెయిన్ ఇంపార్టెంట్ టాస్క్ ఏంటి అంటే ప్రెగ్నెన్సీలో నిద్రపోవడం అన్నమాట కదా. నిద్రపోవడానికి చాలా ఇబ్బందులు పడుతూ ఉండాలి. అంటే మనం నిద్రపోయేటప్పుడు ప్రిఫరబుల్లీ లెఫ్ట్ సైడ్ మాత్రమే పడుకోవాలి అని చెప్తూ ఉంటారు. రైట్ సైడ్ పడుకోకూడదు, అంటే రైట్ సైడ్ ఎక్కువసేపు పడుకోకూడదు, ప్రిఫరబుల్లీ లెఫ్ట్ సైడ్ అని చెప్తూ ఉంటారు. స్పీక్ బిట్స్లో ఓకే. సో స్ట్రైట్గా అయితే అసలు పడుకోకూడదు. నెక్స్ట్ బ్యాక్ ఇట్లా బోర్లా పడి కూడా పడుకోకూడదు, ఎందుకంటే మన బేబీకి మంచిది కాదు కాబట్టి. స్ట్రైట్గా పడుకుంటే బేబీకి ఆక్సిజన్ అందదు. అట్లాగే ఇట్లా బ్యాక్ పడుకుంటే మీకు ఆబ్వియస్లీ తెలుసు బేబీ హార్మ్ అవుతుంది మన వల్ల. సో అందుకని ప్రిఫరబుల్లీ లెఫ్ట్ సైడ్ పడుకుంటే ఏంటంటే బేబీకి మనకి బ్లడ్ సర్క్యులేషన్ అనేది బాగుంటుంది, బేబీస్ కూడా చక్కగా గ్రో అవుతారు అనమాట. రైట్ సైడ్ మనకు కొంచెం డిస్కంఫర్ట్గా ఉన్నప్పుడు తిరుగుతూ ఉండొచ్చు. బట్ ఇదంతా పక్కన పెడితే లెఫ్ట్ సైడే పడుకోవాలి అనడం చాలా పెద్ద బాధ. సో లెఫ్ట్ సైడ్ పడుకోవాలి అన్నప్పుడు మనం లాట్ ఆఫ్ పిల్లోస్ యూజ్ చేస్తాం, బికాజ్ మన బెల్లీ గ్రో అవుతుంది కాబట్టి. కాళ్ళ మధ్యలో ఒక పిల్లో, ఇక్కడ చెస్ట్ దగ్గర నుంచి మన స్టమక్ వరకు ఒక పిల్లో పెట్టుకుంటాం, బ్యాక్ సైడ్ ఒక పిల్లో పెట్టుకుంటాం, ఇంకా లాట్ ఆఫ్ పిల్లోస్ యూజ్ చేస్తాం. బాగా మంచి స్పేస్ కావాలి, లేదంటే మనం పడుకోలేం. సో ఇంకా మనకి ఇన్ఫీరియర్లీ కాంప్లెక్స్ ఏంటంటే ఎవరైనా వచ్చిందంటే పక్కన పడుకున్న వాళ్ళు మనం తన్నుతారా, గుద్దుతారా, నైట్ ఏమైపోతుంది, ఇలా భయంతో పడుకోవాలి. సో ఇలాంటి ఫియర్స్ చాలామంది ఫేస్ చేస్తూ ఉన్నారు. సో ఇలాంటి ఫియర్స్ అన్నిటి నుంచి మనం బయటికి రావాలంటే నేను మీ అందరికీ ఒక ఇంపార్టెంట్ సజెషన్ ఏమి ఇస్తానంటే ప్రెగ్నెన్సీ పిల్లో. సో ఈ ప్రెగ్నెన్సీ పిల్లో ఏంటంటే మనం కూర్చున్నప్పుడు బ్యాక్ సపోర్ట్ అవ్వచ్చు, పడుకుంటున్నప్పుడు అవ్వచ్చు, లేదంటే ఏమైనా చేస్తున్నప్పుడు మనం చక్కగా ఇట్లా కూర్చోవచ్చు, వెనకాల నుంచి పెట్టుకోవచ్చు, ఇంకా పడుకున్నప్పుడు పెట్టుకోవచ్చు. సో అట్లాగా ప్రెగ్నెన్సీ పిల్లో చాలా అవసరం అనమాట. సో నేను కూడా అలాంటి హడల్స్ చాలా ఫేస్ చేసి ఈరోజు నేను మీ అందరికీ పరిచయం చేయబోతున్నాను ప్రెగ్నెన్సీ పిల్లో. సో ఈ ప్రెగ్నెన్సీ పిల్లో ఇక్కడే ఉంది. అలాగే నెక్ కూడా మనం కూర్చున్నప్పుడు స్టిఫ్నెస్ ఉండదు. ఆబ్వియస్లీ అందరి ఇంట్లో ఫ్లైట్ జర్నీ చేసే వాళ్ళ ఇంట్లో మ్యాక్సిమం ఈ నెక్ పిల్లో అయితే ఉంటుంది కాబట్టి. సో నెక్ పిల్లో చాలా అవసరం, ఎందుకంటే మనకి ఎప్పుడైనా కావాలన్నప్పుడు ఇట్లా పెట్టుకోవచ్చు, ఇలా పెట్టుకోవచ్చు, లేదంటే స్ట్రైట్గా ఇలా ఉండాలి అన్నప్పుడు కూడా, లేదంటే టీవీ చూస్తున్నప్పుడు కూడా నెక్ పిల్లో యూజ్ అవుతుంది. సో ఈరోజు నేను నెక్ పిల్లో అండ్ ప్రెగ్నెన్సీ పిల్లో మీ అందరికీ చూపించబోతున్నాను. సో హియర్ ఈజ్ మై ఆర్డర్ ఫ్రమ్ అమెజాన్. బట్ ఈ నెక్ పిల్లో అయితే నేను అమెజాన్ నుంచి ఆర్డర్ చేయలేదు. ఇది నేను సింగపూర్, మలేషియా వెళ్ళినప్పుడు అక్కడ తీసుకున్నాను అనమాట. సో ఈ నెక్ పిల్లో యూజువల్లీ మీకు అమెజాన్లో కూడా దొరుకుతుంది. సో ఇదేంటంటే ఇట్లా మనం పెట్టేసుకుంటే చక్కగా ఇలా కూర్చుని టీవీని ఎంజాయ్ చేయొచ్చు, లేదంటే సైజ్ కావాలన్నప్పుడు ఇట్లా ఒక న్యాప్ తీసుకోవచ్చు, ఇలా ఒక న్యాప్ తీసుకోవచ్చు, కూర్చుని చక్కగా ఇలా రిలాక్స్ అవుతూ ఒక పిల్లో ఇక్కడ పెట్టుకుని ఇట్లా కూడా మనం రెస్ట్ తీసుకోవచ్చు. సో ఇదొక నెక్ పిల్లో అనమాట. ప్రెగ్నెన్సీలో ఈ నెక్ పిల్లో చాలా చాలా బాగా యూజ్ అవుతుంది. సో దీని లింక్ నేను కింద డిస్క్రిప్షన్లో పెడతాను. మీకు ఒకవేళ కావాలంటే ఈ నెక్ పిల్లోని మీరు అమెజాన్ నుంచి కూడా కొనుక్కోవచ్చు. సో ఈరోజు నేను మీ అందరికీ బాగా పరిచయం చేయబోతుంది. అమెజాన్ నుంచి నాకు ఎగ్జాక్ట్ ఇట్లానే కొరియర్ వచ్చింది. బట్ మేము ఇక్కడ కొన్ని దారాలు ఉన్నాయి, వీడియో చేస్తున్నప్పుడు అవి తీయడం కష్టం కాబట్టి ఎస్పెషల్లీ నాకు. సో ముందుగానే మా బ్రదర్ అండ్ హస్బెండ్ ఇద్దరు కూడా హెల్ప్ చేశారనమాట. సో హియర్ ఐ హ్యావ్ ప్రెగ్నెన్సీ పిల్లో. సో ఇదేమంత వెయిట్ ఉండదు. సో వెయిట్ మోసుకున్నా అనుకోవచ్చు. సో నో వెయిట్ అనమాట. సో ఇది ప్రెగ్నెన్సీ పిల్లో అండి. సో ఇట్లా కవర్లో వచ్చింది మనకి.
కంఫర్ట్ కోసం పెట్టుకున్నాను. సో ఇది ప్రెగ్నెన్సీ పిల్లో, షీ షేప్ ప్రెగ్నెన్సీ పిల్లో. సో ఇది మనకి ప్రెగ్నెన్సీ పిల్లో. దీన్ని కావాలంటే చూడండి ఇట్లా పెట్టుకొని మనం హ్యాపీగా ఇలాగ మనకి పడుకోవచ్చు. ఇక్కడ బుక్స్ ఏమైనా పెట్టి చదువుకోవచ్చు, లేదంటే ఇట్లా రిలాక్స్గా కూర్చొని అట్లాగే ఈ నెక్ పిల్లో కూడా యూజ్ చేసి నెక్ పిల్లోని ఇట్లా పెట్టుకొని చూడండి. కంఫర్ట్ ఈజ్ వెరీ మచ్ ఇంపార్టెంట్ అనమాట. కంఫర్ట్ అనేది చాలా అవసరం ప్రెగ్నెన్సీలో. కంఫర్ట్ లేకపోతే మీకు బ్యాక్ పెయిన్ వస్తుంది, మీ బెల్లీని మీరు మోసుకోలేరు. అంటే మనం సింగిల్గా కాదు, ఇప్పుడు మనం వేరే బేబీని కూడా మనతో పాటు క్యారీ చేస్తూ ఉన్నాం కాబట్టి కంఫర్ట్ అనేది చాలా ఇంపార్టెంట్. సో మనీ కంటే కూడా కంఫర్ట్ చాలా ఇంపార్టెంట్. మనీ ఏముందండి ఈరోజు కాకపోతే రేపైనా వస్తుంది, కానీ కంఫర్ట్ మన హెల్త్ అట్లా కాదనమాట. హెల్త్ ఈజ్ వెల్త్ అని అందుకే అంటారు. ఎన్ని డబ్బులు ఉన్నా మనకి హెల్త్ లేకపోతే ఎన్ని డబ్బులు ఉన్నా వేస్ట్ అనమాట. సో నేను మీ అందరికీ ఇచ్చే సజెషన్ ఏంటంటే మీ దగ్గర ఉండే డబ్బులను మీరు ఎప్పుడైనా ప్రెగ్నెన్సీ ప్లాన్ చేసుకుంటున్నప్పుడు ఒకవేళ మనకి డబ్బులు ఉండవేమో అనుకున్నప్పుడు కొంచెం కొంచెంగా ముందుగానే దాచుకోండి. ఒకవేళ ప్రీ ప్లానెడ్ ప్రెగ్నెన్సీ అయితే, అన్ఎక్స్పెక్టెడ్ ప్రెగ్నెన్సీ అయితే ఆబ్వియస్లీ మీ దగ్గర డబ్బులు ఉంటాయి. ఒకవేళ డబ్బులు లేని పరిస్థితిలో అయితే మనం ఏదో ఒకటి ఆలోచించాల్సి ఉంటుంది అప్పుడు. సో ఇట్లాగనమాట. ప్రీ ప్లానెడ్ ప్రెగ్నెన్సీ అయితే ముందు నుంచే కొంచెం మనీ ఓకే మనం ఇట్లా ప్రెగ్నెన్సీ ప్లాన్ చేస్తున్నాం కదా అని చెప్పేసి దాచుకుంటే బెటర్ అని నేను చెప్పొచ్చు. సో ఇట్లా కూర్చోవచ్చు. సో ఇప్పుడు స్లీపింగ్ పొజిషన్లో అయితే నేను మీకు నార్మల్గా ఫ్లోర్ మీద వేసి చూపిస్తాను. సో ఇది స్లీపింగ్ పొజిషన్లో ఇక్కడ మధ్యలో సెంటర్లో మనం పడుకోవచ్చు అనమాట. సో నేను ఒక్కోసారి ఇక్కడ మీకు చూపించడానికి ట్రై చేస్తాను. సో వీడియో ఇప్పుడు కట్ చేసి నెక్స్ట్ కింద కొంచెం అంతా అరేంజ్ చేసుకొని నేను మీకు ఒకసారి పడుకొని చూపిస్తాను. సో అది లాస్ట్ క్లిప్లో చూద్దాం. సో ఇదనమాట మన ప్రెగ్నెన్సీ పిల్లో. నెక్స్ట్ ఇక్కడ మనకి జిప్ కూడా ఇచ్చారు. కావాలంటే ఈ లోపల ఉన్న ఈ పిల్లోని మనం పక్కన పెట్టుకొని ఈ క్లాత్ మనకి డర్టీ అయిపోయినప్పుడు మనం నీట్గా హ్యాండ్తో వాష్ చేసేసుకుంటే సరిపోతుంది అనమాట. సో మనకి ఇట్లా పైన కవర్, ఇది వెల్వెట్ కవర్. సో టోటల్గా నేను దీన్ని కొన్నదైతే 1500 రూపీస్ అనమాట. 1499 కొన్నాను, అంటే 1500 రూపీస్. సో ఇది అమెజాన్లో కొన్నాను. బెస్ట్ రివ్యూస్ ఉన్నాయి, అంటే 4000+ రివ్యూస్ ఉన్నాయన్నమాట. సో అవన్నీ చూసుకున్నాను. ప్రజెంట్లో అయితే నాకు చాలా కంఫర్టబుల్గా అనిపించింది. సో ఒకసారి పడుకుని కూడా చూసి మనం కంఫర్ట్ ఎట్లా ఉందో చూద్దాము. సో దీని లింక్ నేను కింద డిస్క్రిప్షన్లో పెడతాను, అక్కడ చూడండి. సో ఇదండి షేప్ అనమాట. సో ఇది మనకి సెంటర్ 2 లెగ్స్ మధ్యలో ఇది వచ్చింది. సో ఇక్కడ మనం ఇలా పడుకోవచ్చు, లేదంటే ఇట్లా పెట్టుకొని ఇట్లా కంఫర్టబుల్గా పడుకోవచ్చు. సో ఇప్పుడు ఇంకొక సైడ్ తిరిగి చూపిస్తాను. అంటే ఇలా కూడా పడుకోవచ్చు మనం, కొంచెం అంటే బ్యాక్ రెస్ట్ ఉండాలంటే ఇది మనకు సపోర్ట్ చేస్తుంది కాబట్టి ఇట్లా పడుకోవచ్చు. సో ఇప్పుడు ఇటు సైడ్ తిరిగి చూపిస్తాను. సో ఓకే, ఒకవేళ ఇన్ కేస్ మనం రైట్ సైడ్ కనుక తిరిగితే సో ఇట్లాగనమాట. బట్ రైట్ సైడ్ ఎక్కువగా పడుకోవడానికి ప్రయత్నించొద్దు. ప్రిఫరబుల్లీ లెఫ్ట్ సైడ్ మాత్రమే ప్రిఫర్ చేయండి. సో రైట్ సైడ్ ఒకవేళ కావాలంటే ఇట్లా పడుకోవచ్చు అనమాట. సో ఇదండి. ఓకే, సో అది మన ప్రెగ్నెన్సీ పిల్లో అనమాట. షీ షేప్లో ఉంది. మనకి కావాలంటే యూ షేప్లో కూడా అవైలబుల్గా ఉంది. సో నేను రెండిట్ల లింక్ మీకు నేను కింద డిస్క్రిప్షన్లో పెడతాను. సో అదండి ఇప్పటి వరకు మీరు చూసారు కదా. సో కంఫర్ట్ ఈజ్ వెరీ ఇంపార్టెంట్ అనమాట. హెల్త్ ఈజ్ వెల్త్ అని కూడా చెప్పొచ్చు. సో ప్రెగ్నెన్సీలో మన కంఫర్ట్ మనకి చాలా ఇంపార్టెంట్. మనం కంఫర్టబుల్గా ఉంటేనే మన బేబీ కూడా పొట్టలో కంఫర్టబుల్గా హెల్తీగా ఉంటుంది కాబట్టి సో మీ అందరి కోసం, అంటే చాలామందికి తెలియదు, కొంతమందికి అసలు ప్రెగ్నెన్సీకి పిల్లోస్ ఉంటాయా అని కూడా తెలియదు అనమాట. సో అలాంటి ఎవరికైనా తెలియకపోతే మ్యాక్సిమం ఇప్పుడు అందరికీ తెలుసు, ఎందుకంటే ఇంటర్నెట్ అందరూ బాగా యూజ్ చేస్తున్నారు కాబట్టి మేబీ ఎవరికైనా తెలియకపోతే తెలుసుకుంటారని మాత్రమే నేను చెప్పడం జరిగింది. సో ఇది మీ అందరికీ చాలా హెల్ప్ఫుల్ అయింది అనుకుంటున్నా. ఇంకా నెక్స్ట్ వీడియోస్లో మంచిగా ఈ ప్రెగ్నెన్సీ అంతట్లో నేనే ప్రొడక్ట్స్ యూజ్ చేస్తున్నాను, మీరే ప్రొడక్ట్స్ యూజ్ చేయాలో కూడా చెప్తూ ఉంటాను అనమాట. సో హోప్ మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నాకు కొంచెం వీడియోస్ చేయడం చాలా రోజులు అయింది కాబట్టి కొంచెం ఆయాసం వస్తుంది అనమాట. సో అంతే, అంటే కింద పట్టుకొని బయట లేచాము కదా వీడియో కోసం, అందుకు. సో
హెల్తీగా ఉండండి, హ్యాపీగా ఉండండి. మూడ్ స్వింగ్స్ అవ్వకుండా, ఎవరి మాటలు పట్టించుకోకుండా మీ లైఫ్ని మీరు చూసుకుంటూ, ఇప్పుడు మీరు మీ బేబీ మీకు చాలా ఇంపార్టెంట్. వీళ్ళ సజెషన్స్ కాకుండా డాక్టర్ ఏం చెప్తున్నారో అవి ఫాలో అవుతూ మీ హెల్త్ని మీరు చూసుకుంటూ వీళ్ళ మాటలు వినకుండా హ్యాపీగా హెల్తీగా ఉండండి. నెగిటివ్గా ఎవరైనా మాట్లాడుతూ ఉండి మిమ్మల్ని డౌన్ చేయాలని ఆలోచిస్తూ ఉంటే వాళ్ళతో మాట్లాడడం కాస్త తగ్గించండి. సో అది మాత్రమే నేను ఈ వీడియోలో చెప్పగలను. సో లింక్స్ అన్నీ కూడా కింద డిస్క్రిప్షన్లో పెడతాను. హ్యాపీగా ఉండండి, సురక్షితంగా ఉండండి, చక్కని బేబీకి జన్మనివ్వండి. సో అదనమాట. మళ్ళీ వచ్చే వీడియోలో మళ్ళీ కలుసుకుందాం. అంటే దెన్ బాయ్, సీ యూ. సో హోప్ మీ అందరికీ ఈ వీడియో చాలా బాగా నచ్చింది అనుకుంటున్నాను. ఇంకా మరికొన్ని ప్రెగ్నెన్సీ వ్లాగ్స్ చూడాలనుకుంటే మా ఛానల్కి తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.